ดังวันเก่า ราวกับ ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า บุญศีล บุญตาน บุญภาวนา สิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ ได้มาปกปักฮักษาต้านสาธุชน ผู้ฮับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ขอหื้อหายจากโรคภัยไข้เจ็บ ขอหื้อฮิมาก๊าขึ้น มีโจคมีลาภ ได้ร่ำได้รวย เจริญด้วยอายุวรรณะสุขะพละทุกท่านเทอญ ต้านผู้ฟังตังหลาย ได้มีโอกาสมานั่งเล่าลั่งจ๋า เอาพระธรรมกำสอนในตางพระพุทธศาสนา มาเล่าหื้อต้านตังหลายฟัง คงมีก๋านทำบุญตักบาตรเช่นเดิม อยากจะรณรงค์ป่าวประกาศ หื้อกู้วัดกู้วา กู้บ้านกู้จอง ทำบุญกั๋นตลอดแล้งตลอดวสา ใส่บาตรญาติปกกั๋น เปื้อหื้อเฮาตังหลาย เข้าใก้ชิดกับพระพุทธศาสนานักๆ ขึ้น บ่ว่าจะเป๋นบ้านใดวัดใด ใส่บาตรตลอดปี๋ตลอดแล้ง ได้มีโอกาสได้อู้ได้จ๋าได้ผ่อหน้าผ่อต๋ากั๋น ก่อนตี้จะดำเนินรายก๋านนี้ ขอเจิญปี้น้องลูกหลานเหลนตังหลาย ได้ไหว้พระกั๋นก่อน เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว ไหว้คุณพระพุทธเจ้า พระธรรม พระสงฆ์ ไหว้คุณป้อ ไหว้คุณแม่ พร้อมใจ๋กั๋นเน่อ เตรียมตั๋วเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มหามังคละตังหลาย เกิดขึ้นกับป้อแม่ปี้น้อง ศรัทธานาบุญตังตั๋วเองและครอบครัว ปี้น้องบ้านใก้เฮือนเคียง ได้ฮับความเป๋นสุข เกิดจากก๋านได้ไหว้พระพุทธเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ ไหว้อย่างเดียว บ่ได้ออกปากออกคอ มันบ่เต๋มใจ๋ ถ้าได้ออกปากออกคอตวยมันเต๋มใจ๋ เฮาบ่ได้ว่าบ่ดีบ่ดักหื้อเปิ้น ขอเอาพระพุทธเจ้าเป๋นตี้เปิ้ง พระธรรมเป๋นตี้เปิ้ง พระสงฆ์เป๋นตี้เปิ้ง เพราะพระพุทธเจ้านั้นหมดกิเลส หมดก๋องตุ๊กข์ พระธรรมสอนหื้อละชั่ว หื้อทำดี แล้วทำใจ๋หื้อสะอาดผ่องใส พระสงฆ์เป๋นสุปฏิปันโน ปฏิบัติดี ปฏิบัติชอบ ก็ยกย่องหื้อเป๋นพระสงฆ์ ก๋านไหว้นี้คือก๋านปฏิบัติอย่างนึ่ง เรียกว่าสัมมาคารวะ ก๋านมีสัมมาคารวะนี้คือมีใจ๋อ่อนน้อม ปากอ่อนน้อม ตั๋วอ่อนน้อม ใจ๋อ่อนน้อม ของอ่อนน้อมนี้มันแสดงเถิงว่าเป๋นคนตี้มีจิตใจ๋อ่อนโยน อ่อนหวาน ในธรรมหมวดสองตี้ตุ๊ลุงนำมาเสนอนั้น โสรัจจะคือความสงบเสงี่ยม บ่ว่าแม่ญิง บ่ว่าป้อจาย ถ้ามีความสงบเสงี่ยมเจียมตั๋วแล้ว มันน่าคบหาสมาคม มันน่าทัศนศึกษา น่าอู้น่าคุย เป๋นคนตี้อ่อนน้อมถ่อมตั๋ว มันฮู้สึกว่าไปตี้ไหนก็บ่มีอันตราย ธรรมอันทำหื้อเป๋นคนงาม ดังได้อธิบายมาเมื่อวันก่อนๆ ว่า คนจะงาม งามตี้ใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน ขันติคือความอดทน ทำหื้อคนเป๋นคนงาม งามเถิงจาตินี้ งามเถิงจาติหน้า ครูบาอาจ๋ารย์ต่างๆ ตี้ผ่านป๊นมาในบ้านเฮาเมืองเฮา ก็มีครูบาเจ้าศรีวิชัย หลวงปู่แหวน และแถมหลายครูบาอาจ๋ารย์ มีความอดทนในก๋านนั่งบำเพ็งภาวนา ในก๋านปฏิบัติธรรม อดทนต่อคำวิพากษ์วิจารณ์ อดได้กู้อย่าง และมีความสงบเสงี่ยม เลยมีจื้อมีเสียงเต้าบ่าเดี่ยว เถิงต้านจะเถิงมรณภาพไปแล้วเป๋นเวลานาน ก็มีจื้อมีเสียงเต้าบ่าเดี่ยว คนตี้มีความงามก็คือขันติกับโสรัจจะ สงบเสงี่ยม เพราะฉะนั้นก๋านไหว้พระเจ้าจึงเป๋นก๋านปฏิบัติธรรมอย่างนึ่ง ทำหื้อคนงาม มีใจ๋งาม ใจ๋เบิกบาน ใจ๋บ่ขุ่นบ่มัว ตี้นำมาเสนอหื้อปี้น้องตังหลาย ลูกหลานตังหลายฟังกู้เจ๊ากู้เจ๊านี้ มันเป๋นผลดีหลายอย่างตวยกั๋น คือป้อออกแม่ออกอยู่กับบ้านกับจองนี้ บ่ล่ำได้ศึกษาเล่าเรียนพระธรรมวินัย ซึ่งมันเป๋นเรื่องของตางจิตตางใจ๋ เลยเป๋นคนกระด้างกระเดื่อง เป๋นคนตี้หมกมุ่นอยู่ในอบายมุข จะสังเกตหันว่า มีงานหยังหน้อยก็กิ๋นเหล้า เอาเหล้ามาสู่กั๋น ยังบ่ปอ ทำบาปแถมอันนึ่ง เอาจิ๊นเอาป๋ามาสู้กั๋นแถม ทำอยู่เรื่อยๆ บาปมันก็ป้อจิตป้อใจ๋ตั๋วเก่า เกิดมาตึงเตื้อ บ่มีมนุษยธรรม ใจ๋เหี้ยม ใจ๋เหี้ยม ใจ๋โหดไปเหีย ถ้าเฮาเอาธรรมมาฝุ่งอกฝุ่งใจ๋ มันจะดีขึ้น ผัวก็ดีขึ้น เมียก็ดีขึ้น ป้อก๊าก็ดีขึ้น ลูกก๊าก็ดีขึ้น เพราะเอาธรรมมาใส่อกใส่ใจ๋ บ้านใดมีศีลมีธรรม บ้านนั้นสงบเรียบร้อย บ้านใดคนมีศีลมีธรรมน้อย บ้านนั้นอยู่บ่ม่วน ลักของกั๋น จกของกั๋น ยืมแล้วก็บ่ซ่ายหื้อกั๋น เพราะใจ๋กระด้างกระเดื่องกั๋น ไล่ด่า ไล่ตี๋ ไล่ฟัน ไล่แตงกั๋น เปิ้นจะทำหื้อม่วน ตั๋วเองไปเซาะไล่บุบไล่ตี๋เปิ้น หมู่นี้เป๋นต้น ถ้าบ้านใดต่างคนต่างมีคุณธรรม บ้านนั้นก็สงบ คุณธรรมเกิดเมื่อใด ก็ต๋อนเนี้ย ต๋อนเมื่อเจ๊าเนี่ย มีสถานีวิทยุต่างๆ เปิ้นเอาธรรมมาเตสน์กั๋น และคนเฮาส่วนมากนี่บ่ชอบเป๋นอย่างอั้น ชอบไปตางตี้บ่ดีบ่ดัก ตุ๊ลุงก็หันใจ๋ ปี้น้องตังหลาย บ่มีโอกาสได้ฟังเตสน์ฟังธรรม แม้แต่งานศพงานซาก ฟังเตสน์ฟังสวดมาแล้วก็บ่ฟัง บ่มีโอกาสได้ฟังเป๋นต้น วันนี้ตุ๊ลุงจะได้นำเอาเรื่องพรหมวิหารตังสี่มาเสนอหื้อปี้น้องศิษย์สาวจาวบ้านตังหลายได้ฟัง เปื้อจะเอาเป๋นเครื่องมือประกอบในหน้าตี้ของตั๋วเอง พรหมวิหาร แปลว่า พรหมแปลว่าผู้ใหญ่ วิหารแปลว่าอยู่ ตี้อยู่ ตี้อยู่ของผู้ใหญ่ ธรรมตี้ผู้ใหญ่ควรปฏิบัติ เรียกว่าพรหมวิหาร ถ้าถามว่าพรหมวิหารคืออะหยัง ธรรมเป๋นตี้อยู่ของผู้ใหญ่ กำเดียวตุ๊ลุงจะถาม ธรรมเป๋นตี้อยู่ของผู้ใหญ่ มีสี่ข้อด้วยกั๋น นึ่ง เมตต๋า สอง กรุณา สาม มุทิตา สี่ อุเบกขา อันนี้เป๋นธรรมของผู้ใหญ่ คือหมายความว่า ผู้ใดฮู้ตั๋วว่าต๋นเป๋นผู้ใหญ่ กำว่าใหญ่นี้บ่ใจ้หมายเถิงว่าใหญ่เปื้อกิ๋นข้าว ตุ้ยสูงล่ำสัน บ่ใจ้อย่างนั้น คือผู้ใหญ่นี้จะต้องเป๋นคนตี้มี เป๋นผู้ปกครองคน ป้อปกครองลูก ผัวปกครองเมีย ครูปกครองนักเรียน เจ้าอาวาสปกครองพระเณรเถรเจ้าในวัด ป้อหลวง กำนัน เป๋นผู้ปกครองจาวบ้านจาวจอง เมื่อฮู้ตั๋วว่าเป๋นผู้ปกครองแล้ว เป๋นผู้ใหญ่แล้ว จ๋ำเป๋นอย่างยิ่งตี้จะต้องเอาธรรมสี่ประก๋านนี้มาปฏิบัติ ถ้าเป๋นผู้ใหญ่แล้ว บ่ได้เอาธรรมสี่ข้อนี้มาปฏิบัติ เป๋นผู้ใหญ่ตี้ดีบ่ได้ เป๋นป้อดีบ่ได้ เป๋นแม่ดีบ่ได้ เป๋นผัวดีบ่ได้ เป๋นตุ๊หลวงดีบ่ได้ เป๋นผู้ใหญ่บ้านดีบ่ได้ เป๋นกำนันดีบ่ได้ เป๋นหัวหน้าคนงานดีบ่ได้ เพราะว่าบ่ได้เอาธรรมสี่ประก๋านนี้มาปฏิบัติ ตุ๊ลุงจะนำมาเสนอ อันนี้เป๋นศาสนธรรมในตางพระพุทธศาสนา คนใดฮู้ตั๋วว่าเป๋นผู้ใหญ่แล้วจะต้องมีเมตต๋า กำว่าเมตต๋านี่ก็คือความฮัก ความเอ็นดู ความสงสาร เมตต๋านี่คือ อยากจะปรารถนาอยากหื้อคนอื่นเป๋นสุข มีวิธีใดตี้ลูกน้องจะมีความสุขในก๋านอยู่ ในก๋านทำก๋านทำงาน มีวิธีใดตี้จะหื้อลูกศิษย์มีความสุขในก๋านอยู่ก๋านกิ๋น มีวิธีใดตี้ลูกก๊า ในฐานะตี้เฮาเป๋นป้อก๊า เป๋นแม่ก๊า จะหื้อลูกก๊ามีความสุขกับเฮา หื้อนักเรียนมีความสุขกับเฮา ก็หาวิธีนั้นๆ เรียกว่าเมตต๋าธรรม อันนี้เรียกว่าเมตต๋า เมตต๋าอินดูสงสาร เพราะเขาบ่ฮู้ เขาจึงมาเฮียนกับเฮา มาอยู่กับเฮา เพราะเขาใค่ฮู้ ถ้าเขาฮู้แล้ว เขาบ่มาอยู่กับเฮา เขาบ่มาเฮียนกับเฮา ครูบาอาจ๋ารย์ก็ดี ป้อก็ดี แม่ก็ดี ต้องมีเมตต๋า ปรารถนาจะหื้อเป๋นสุข วิธีใดก็ต๋าม หาจ๋นได้จ๋นเป๋น เฮาจะหันว่าผู้เป๋นผู้ใหญ่นั้น ลูกน้องอยู่ตวยบ่ได้ ลูกญิง ลูกจาย ลูกแต๊อยู่ตวยบ่ได้ ลูกศิษย์อยู่ตวยบ่ได้ อยู่สักหว่างสองหว่างก็หนี เพราะว่าผู้ใหญ่บ่มีเมตต๋ากับลูกศิษย์ลูกหา ลูกกับต๊องกับไส้ จ่มแจ้งบ่นด่า วิธีใดตี้เขาจะหนีออกไปได้ มีนักเต้าใดก็หาวิธีจ๋นได้จ๋นเป๋น จ๋นคนทนอยู่บ่ได้ หนีไปคนเดียว ใผมาก็หนี ใผมาก็หนี ป้อแม่ปี้น้องตังหลาย จงพิสูจน์ว่าต้นไม้ใดถ้ามีหน่วยดกกิ๋นหวาน แล้วก็มีฮ่มมีเงาดี จะสังเกตว่ามีนก มีนกอะหยังต่างๆ มากิ๋น ตึงนกตึงหนู ตึงสัตว์ เพราะมัน ต้นไม้มีเมตต๋าต่อสิงสารสัตว์เหล่านั้น วัดบางวัดกว้างใหญ่ ศรัทธานัก ตุ๊เจ้าอยู่ต๋นเดียว เพราะว่าตุ๊เจ้าบ่มีเมตต๋าธรรม เอาเหียคนเดียวได้เหียคนเดียว ลูกน้องบ่ได้ตวย จะทำอะหยังก็เล่าขวัญลูกน้อง จังลูกน้อง บ่มีเมตต๋าธรรม บ้านบางบ้านใหญ่โตมโหฬาร ลูกหลานบ่ใก้ เพราะว่าป้อก็ดีแม่ก็ดี คนอยู่ในบ้านบ่มีเมตต๋าธรรม อยู่ปอใผปอมัน ตั๋วใผตั๋วมัน เรื่องพรหมวิหารตังสี่ หื้อปี้น้องตังหลายได้ยินได้ฟัง ขี้จิ๊ ขี้ตระหนี่ ขี้เหนียว บ่เอื้อเฟื้อเผื่อแผ่ใผ บ่อินดูเขา ตั๋วใผตั๋วมัน เพราะเฮาเป๋นผู้ใหญ่แล้ว เฮาบ่มีเมตต๋าธรรม บ่ตั้งใจ๋หื้อใผอยู่เย็นเป๋นสุข มีอย่างเดียว อยู่ตี้ไหนหื้อเปิ้นตุ๊กข์ตี้หั้น เป๋นลูกศิษย์ลูกหา พยายามหื้อคนอื่นได้เดือดร้อนติ๊กๆ บ่หื้อเปิ้นได้ร่มเย็นเป๋นสุขสักเตื้อ ต่างคนต่างหื้อกั๋น ลูกก็ต้องหื้อป้อหื้อแม่ มีเมตต๋ากับป้อกับแม่ ป้อแม่ก็ต้องมีเมตต๋ากับลูกกับเต้า อู้กั๋นโล่งส่งกั๋นปอ ลูกเต้าบางคนนี่บ่หื้อป้อแม่ได้สุขบานหวานใจ๋ ตุ๊กข์ใจ๋ตลอดเวลา เดือนนึ่งมีเรื่องเข้าบ้านมาเป๋นเก้าเตื้อ 10 เตื้อ มันหาก้าหาศีลบ่ได้ คนเฮานี้ต้องมีก้ามีศีลตวย ก้าของคนอยู่ตี้ผลของงานคือเมตต๋าธรรม อินดูป้อ อินดูแม่ อินดูครูบาอาจ๋ารย์ อินดูพระสงฆ์พระเจ้า บ้านบางบ้าน ตุ๊เจ้าอยู่บ่ติด ได้วาสาสองวาสาก็ปากั๋นหนีละ เพราะอะหยัง เพราะว่าบ่มีเมตต๋าธรรมหื้อแก่กั๋น แน่จะเอาผิดอยู่ตลอดเวลา ความถูกต้องบ่เอา เอาก้าความผิด กำเดียวก็ตุ๊เจ้าก็หนี กำเดียวเจ้าก็หนี ไปหาตี้อื่นมา บางรายมาขนเอาพระเจ้า พระพุทธรูปไปขายกิ๋นเหียหมดก็มี เพราะเหตุว่าเฮาบ่หื้อธรรมะหื้อแก่กั๋น บ่จ้วยเหลือกั๋น บ่อุปถัมภ์อุปัฏฐากกั๋น บ่มีเมตต๋าหื้อแก่กั๋น โบราณเปิ้นว่า เจ้ากับไพร่หัวใจ๋อยู่ตี้เดียวกั๋น บ่ว่าจะเป๋นศรัทธา บ่ว่าเป๋นตุ๊เจ้า หัวใจ๋ห้อยตี้เดียวกั๋น คือต้องก๋านเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น บ่ใจ้ว่าตางวัดหื้ออย่างเดียว บ่ใจ้ว่าตางบ้านหื้ออย่างเดียว ต้องหื้อแก่กั๋น แบ่งปั๋นความสุขหื้อแก่กั๋น เมตต๋าปรารถนาจะหื้อเป๋นสุข ศรัทธาอยู่วัดก็ต้องมีความปรารถนา หื้อตุ๊เจ้าอยู่วัดได้มีความสุข วิธีใดตี้จะหื้อได้อยู่เมินๆ นานๆ จะไปเอาตั๋วว่าคนเดียว วิธีใดตี้จะหื้อศรัทธาเป๋นสุข ตุ๊เจ้าก็ต้องทำ ต้องจ้วย จ้วยกั๋นไปจ้วยกั๋นมา อันนี้ตุ๊ลุงนำมาเสนอเรื่องพรหมวิหารตังสี่ พรหมวิหาร วิหารแป๋ว่าตี้อยู่ พรหมแป๋ว่าผู้ใหญ่ ตี้อยู่ของผู้ใหญ่มีเมตต๋า วันนี้ตุ๊ลุงอธิบายเรื่องเมตต๋า ต่างคนต่างหื้อกับกั๋น หื้อความสุขกับกั๋น อย่าไปหันแก่ตั๋วเกินไป ใผจะไปฮอดเอาความสุขหื้อตั๋วเก่าคนเดียว ตั๋วต้องหื้อเปิ้นพ่อง มีหลายคนเกยมานั่งอู้ เป๋นใผป้อมมาเยี่ยมมาใจ๋ มีก๋านมีงานใผป้อมมีใผมาจ้วย ก็เพราะตั๋วบ่จ้วยเปิ้น เวลาเปิ้นเจ็บเปิ้นเป๋นบ่ไปใก้ไปก๋ายเปิ้น เวลามีก๋านมีงานบ่ไปใก้เปิ้น แล้วจะหื้อเปิ้นหื้อแก่ตั๋วอย่างเดียว มันเป๋นไปบ่ได้ เพราะฉะนั้นความปรารถนาหื้อเป๋นสุขต้องหื้อกั๋นไปหื้อกั๋นมา บ่ว่าเปิ้นบ่ว่าเฮา เฮาไปเยี่ยมไปใจ๋เปิ้นบ่อยๆ เปิ้นก็มาเยี่ยมมาใจ๋เฮาบ่อยๆ มีก๋านมีงานหยังเฮาก็ต้องไปจ้วยเปิ้น เปิ้นก็มาจ้วยเฮา อย่างเงี้ย เมตต๋านี่มันกว้าง อย่างตะวันเมตต๋ากับเฮานะ หื้อแสงตึงวัน ลมหายใจ๋ก็หื้อตึงวัน บางคนนี่ไปเดือดร้อนเพราะตั๋วบ่มีเมตต๋าธรรมหื้อแก่เปิ้น วันนี้ตุ๊ลุงจะนำเอากำบ่าเก่า มาเสนอหื้อลูกหลานเหลนปี้น้องวงศาคณาญาติฟังแถมนึ่ง ตะกี้อู้เรื่องไปเมตต๋า กำบ่าเก่าเปิ้นว่าไว้ว่า ต๋ามีหน้าผ่อหน้าบ่หัน คือหมายความว่าอย่างใด ต๋ามีตี้หน้าเฮาเนี่ย แล้วผ่อหน้าตั๋วเก่าบ่หัน ถ้าส่องกระจกนี่หัน ถ้าบ่ส่องกระจกก็บ่หัน คือหมายความว่าจาใด ต๋ามีหน้าผ่อหน้าบ่หัน แปลว่าจาใด คือคนเฮานี่กู้คน บ่หันตั๋วเก่า ไปหันคนอื่น ใผเป๋นอะหยัง ใผไปนอนกับใผ ใผไปเล่นกับใผ ฮู้หมด บางทีตั๋วเองมีความผิดบ่ฮู้ บ่ฮู้ความผิดของตั๋วเก่า พอเดือดร้อนมาก็ว่าเปิ้นแกล้ง เปิ้นอิจฉา ต๋าร้อน ก็อยู่บ่ดายบ่ดาย ใผไปแกล้งตั๋วเก่า ใผไปแกล้งกั๋นนี่หยัง ก็ความผิดของตั๋วมี บ่ผ่อตั๋วเก่า ไปผ่อเปิ้น ผ่อเอาก้าความผิด ผ่อเอาก้าความบ่ดี เพราะฉะนั้นจะต้องติตั๋วเก่า ในของหลักของพุทธศาสนานี่ หื้อติตั๋วเก่า แล้วตั๋วจึงจะดี ในธรรมเปิ้นบอกว่า ตัวเราเองติเตียนตัวเราเองได้หรือไม่ ต้องติตั๋วเก่าก่อน อันนี้บ่หันโต้ษของตั๋วเก่า ไปใส่โต้ษเปิ้นตลอดเวลา ใผมาเป๋นแก่บ้าน บ่ดีสักคน ใผมาเป๋นตุ๊เจ้าอยู่วัดก็บ่ดีสักต๋น ใผมาเป๋นครูก็บ่ดีสักคน ใผมาเป๋นกำนันก็บ่ดีสักคน ลองสังเกตผ่อไป ใผบ่ดีกั๋นแน่ เปิ้นยังอยู่กั๋นได้เป๋นหมู่เป๋นหมู่ กิ๋นได้นอนได้ ม่วนอกม่วนใจ๋กับกั๋น ตั๋วอยู่คนเดียวอยู่บ่ได้ ว่าเปิ้นบ่ดี ตี้กำบ่าเก่าเปิ้นว่า ฟ้อนบ่จ้างมันติแผ่นดิน ตั๋วฟ้อนบ่เป๋นว่าแผ่นดินโฮ่ง แผ่นดินต่ำ แผ่นดินสูง แอ่ววิพากษ์วิจารณ์ แอ่วเล่าเปิ้น แอ่วว่าหื้อเปิ้น ตั๋วแน่เพียงใด แล้วไปว่าหื้อเปิ้น ถ้าตั๋วแน่แล้วบ่ต้องกั๋ว อยู่ตี้ไหนก็อยู่ได้ อยู่กับเตวดาก็ได้ อยู่กับคนก็ได้ อยู่กับหมาก็ได้ อันนี้ตั๋วบ่ผ่อตั๋วเหียก่อน ต๋ามีตี้หน้าตั๋วเก่าเนี่ย บ่ผ่อหน้าตั๋วเก่าเหียก่อน ผ่อหน้าบ่หัน แล้วไปหันหน้าเปิ้นปู๊น ไปหันความผิดของเปิ้นปู๊น ไปหันความบ่ถูกต้องของเปิ้นปู๊น ผ่อตั๋วเหียก่อน เป๋นอันหยังก็ต๋ามเต๊อะ ทำไมผัวตึงบ่ดี เมียดีคนเดียว เป๋นไปบ่ได้ ทำไมเมียบ่ดี ผัวดีคนเดียว เป๋นไปบ่ได้ ทำไมลูกจึงบ่ฮู้กำสั่งกำสอนของป้อของแม่ ละตั๋วเองลอ เป๋นจาใดพ่อง อันเนี้ยมันเป๋นกำสอนในตางพระพุทธศาสนา ต้องปรับปรุงตั๋วเก่าเหียก่อน บางคนลูกเกิดมายังบ่เป๋นนางสาวเตื้อ ลูกเกิดมาจากเด็กหญิงไปเป๋นนางแล้ว เอาผัวเหียแล้ว แล้วไปเดือดหื้อลูก ท้าวความเดิมนี่พ่อง ตั๋วก็อย่างเดียวกั๋น เน็ดเหลือลูกตั๋วเก่าก่อน อยากได้ลูกเป๋นคนดี พันธุ์ดี ฮู้กำป้อกำแม่ ป้อแม่ต้องเป๋นคนดี ทำตั๋วอย่างเหียก่อน อันนี้บ่หันหน้าตั๋วเก่า ไปหันหน้าเปิ้น มองแง่ร้ายใส่เปิ้น ตุ๊เจ้าอยู่วัดเป๋นจานั้นจานี้ แล้วตั๋วเองมีหยังพ่อง เกยได้ยินเปิ้นว่าในทีวี หลวงปู่พุทธอิสระ มีคนไปถามว่าวัดบางวัดสร้างใหญ่สร้างโต สร้างวิหารสร้างโบสถ์แข่งกั๋น บางวัดขายเหรียญขายพระ ปลุกเสกพระ อะหยังหมู่เนี้ย ไปถามพุทธอิสระ พุทธอิสระเปิ้นตอบว่า คนตี้ว่าน่ะ มันบ่ใจ้ไปตาน คนตี้เปิ้นไปตานกับวัดกับวา สร้างโบสถ์สร้างวิหาร ตอดกฐิน ตอดผ้าป่า เปิ้นบ่ว่าหยัง เปิ้นตานของเปิ้น ใผเอาไปเยียะหยังต๋ามใจ๋ คนตี้บ่เยียะน่ะ จั่งว่าหื้อเปิ้น บ่ผ่อหน้าตั๋วเก่าอย่างพ่อง เมาก็ไปผ่อหน้าคนอื่น ต๋ามีหน้าตั๋วเก่าเนี่ย ผ่อหน้าตั๋วเก่าบ่หัน ตั๋วเกยทำบุญทำตานอย่างพ่อง เยียะอย่างพ่อง เกยจ้วยเหลือคนอื่นอย่างพ่อง หันแก่ตั๋ว หันแก่ได้ เอาได้อย่างเดียว แล้วไปนั่งวิพากษ์วิจารณ์คนอื่น อันเนี้ยกำบ่าเก่าเปิ้นว่า ต๋ามีหน้าผ่อหน้าบ่หัน แล้วไปหันหน้าเปิ้น หันตั๋วเปิ้น ตี้ตุ๊ลุงนำมาเสนอนี้ ก็เอามาเสนอหื้อฟังบ่ดาย เปื้อหื้อคนฟังได้ปรับปรุงตั๋วเก่า ผ่อหน้าตั๋วเก่าเหียพ่อง เฮามุ่งไปผ่อหน้าคนอื่นอย่างเดียว มันบ่ได้ บ่ดี ถ้ามีก้าพลอวดตั๋วเหียอย่างเดียว บ่อวดเปิ้นพ่องนี่ เสี้ยงตึงบ้านตึงจอง ยุบหมด ลุละเละหมด แป๋งหยังขึ้นมาบ่เจริญรุ่งเรือง บ่จ้วยกั๋น บ่ปรับปรุงกั๋น บ่จ้วยกั๋น บ่จ้วยเหลือกั๋น เอาไว้หื้อคนคนเดียว อย่างเงินก๋องทุนหมู่บ้านทั่วๆ ไป แน่จะเอาอย่างเดียว และเวลาจะหื้อเปิ้นพ่องนี่เดือดร้อน ยืมของเปิ้น เปิ้นมาตวยเอาเดือดหื้อเปิ้น อันเนี้ยคือบ่ผ่อตั๋วเก่า เมื่อใค่ได้ของเปิ้นนี่แป๋งหน้าน้อยต๋าน้อยจั่งใดบ่เตื้อ เปิ้นมาทวงมาถามเดือดหื้อเปิ้น ก็เนี่ย ก็ประกาศธรรมเนี่ย พระธรรมกำสอนเนี่ย เฮาบ่จ๋ำเป๋น เฮาก็บ่กั๋ว แล้วเฮาก็มีความสุข เพราะก๋านเป๋นหนี้เป๋นทุกข์ในโลก อินาทานังทุกขังโลเก ก็เตื้อนั่งใค่หัวคะคะคะ ตบแข้งตบขา หันเจ้าหนี้มาดักปิ้ง เป๋นตุ๊กข์ไปเหียแล้ว ม่วนบ่ได้ละ เป๋นตุ๊กข์ในโลก สันติภาพจะเกิดขึ้น เพราะคนปฏิบัติศีลปฏิบัติธรรม คนไปวัดไปวาไปผ่อเต๊อะ คนเต๋มวัดเต๋มวิหาร บ่มีใผผิดร้องข้องเถียงกั๋น เวลาเข้าก็พร้อมกั๋น เวลาเลิกก็เลิกพร้อมกั๋น เนี่ย ลองไปเป๋นสมาคมอย่างอื่น เล่ากั๋น ขึ้นหอขึ้นเฮือนนี่ก็ดี งานศพงานซาก ของกิ๋นลำกา บ่กิ๋นบ่ลำกา ติเตียนของเปิ้น เจ้าของเปิ้นได้ยินก็น้อยอกหมองใจ๋ มาวัดนี่ใผบ่ติใผ ใผบ่ว่าใผ ต่างคนต่างมาปฏิบัติธรรม คนใดติเปิ้นว่าหื้อเปิ้น ก็แสดงว่ายังบ่มาปฏิบัติธรรมเตื้อ มาวัดบ่ดาย ยังว่าหื้อเปิ้นอยู่ เนี่ย สันติภาพ ความสงบ ร่มเย็นเป๋นสุข เกิดตี้วัดตี้ปฏิบัติธรรม วันก่อน วันแล้วนี่ตุ๊ลุงได้นำเอาเรื่องธรรมะมาเล่าหื้อปี้น้องตังหลายฟัง เกี่ยวกับพรหมวิหารตังสี่ ก่ำลังอธิบายได้ข้อเดียว เวลามันน้อยไปเหีย เปิ้นว่าผู้หลักผู้ใหญ่ก็ดี ผู้น้อยก็ดี ใผก็ต๋ามก็ดี ใค่เป๋นพญาพรหม หื้อเอาธรรมตังสี่นี้มาปฏิบัติ คนเฮานี้เป๋นได้กู้อย่างโลก เป๋นเตวดาก็ได้ เป๋นเตวบุตรก็ได้ เป๋นพญาพรหมก็ได้ พญาอินทร์ก็ได้ เพราะว่าธรรมของเปิ้นตี้จะทำหื้อเป๋นเตวดา เป๋นเตวบุตร เป๋นพระพรหมพระอินทร์นี่มี ผู้ใดปฏิบัติต๋ามนี้เรียกว่าเป๋นพรหม เป๋นเตวดา ธรรมของเตวดาก็มีสองอย่าง ตี้จะทำหื้อคนเป๋นเตวดา มีหิริกับโอตตัปปะ ตี้ได้อธิบายหื้อฟัง หิริแปลว่าความละอาแก่ใจ๋ โอตตัปปะแปลว่าความเก๋งกั๋วต่อบาปต่ออกุศล คนเฮาจะทำความชั่ว ทำบ่ได้ ละอาแก่ใจ๋ จะว่าหยังหื้อใผลงไป กึ๊ดเถิงตั๋ว บ่กล้าว่าหยังลงไป ก็ทำหื้อคนเป๋นเตวดาได้ เพราะว่า ละอาแก่ใจ๋ตี้จะว่าหื้อเปิ้น ตั๋วยังขี้เต๋มเตียว บ่ซวามง่อนตั๋ว แล้วไปว่าหื้อเปิ้น จะไปแยะหยังหื้อเปิ้น จะไปกลั่นแกล้งเปิ้น จะไปเล่าขวัญเปิ้น มีความละอาหมด อยู่บ่ดายบ่ดาย บ่กล้าเล่าขวัญใผ บ่กล้าว่าหื้อใผ บ่กล้าด่า บ่กล้าแจ้งใผ บ่กล้าแยะ บ่กล้ากึ๊ดใจ๋ มีความละอาแก่ใจ๋หมด อันเนี้ยทำหื้อคนเป๋นเตวดาได้ ใผสามารถปฏิบัติต๋ามหลักนี้ได้ก็จื้อว่าเป๋นเตวดาละ โอตตัปปะคือความเก๋งกั๋ว กั๋วต่อบาป กั๋วต่ออกุศล กั๋วต่อสารพัดอย่าง กั๋วเปิ้นเล่าหน้าจ๋าขวัญ แยะหยังกั๋วผิดกั๋วพลาด อันนี้ฮ้องว่าเป๋นเตวดาได้ เป๋นเตวบุตรก็ได้ บ่ว่าป้อจายแม่ญิง เนี่ย คนเฮาจึงเป๋นได้หลายอย่าง เป๋นหมูก็ได้ กิ๋นแล้วบ่ไปไหน เขาก็ว่าไอ้หมู ขี้คร้านอย่างหมู เป๋นหมาก็ได้ ถ้าบ่ฮู้จักปี้จักน้องจักป้อจักแม่ เห่าไปเลย มันบ่เว้นว่าบ่แว่ใผ พระสงฆ์พระเจ้าอยู่ในวัดวาก็เห่าเปิ้น อะหยังหมู่เนี่ย เห่าเปิ้นได้ อันนี้ก็เป๋นเตวดาได้ เป๋นเตวบุตรได้ เป๋นพญาพรหมก็ได้ คือธรรมของพญาพรหมเนี่ยมีอยู่สี่อย่าง นึ่ง เมตต๋า แปลว่าความปรารถนาอยากจะให้คนอื่นเป็นสุข ความรักใคร่ ความปรารถนาจะให้คนอื่นเป็นสุข เช่น ครูบาอาจารย์ เช่น ป้อ เช่น แม่ เช่น นายจ้างกับลูกจ้าง เช่น หัวหน้าคนงานกับลูกจ้าง หัวหน้างาน เช่น ผู้หลักผู้ใหญ่ แก่บ้านกา กำนันกา อบต. นี่กา ตี้เปิ้นยกหื้อเป๋น ส อบต. เป๋นตุ๊เจ้าอยู่วัดกา ถ้ามีเมตต๋าต่อจาวบ้าน เป๋นพญาพรหมได้ เรียกว่าพรหมวิหารตังสี่ ปรารถนาจะบ่หื้อศรัทธาได้ตุ๊กอกตุ๊กใจ๋ โตยบ่ว่ากรณีใดๆ อยู่วัดก็กุ้มวัดกุ้มวา เหลือเฟือไปเผื่อจาวบ้านจาวจอง มีเมตต๋า เก็บขยะ เก็บน้ำแก๋งหื้อ แนะนำ นำร่องหื้อกู้อย่าง บ่หื้อศรัทธาได้เดือดร้อนอันใด อันนี้มีเมตต๋าธรรมก็เป๋นพญาพรหมได้ เป๋นลูกเอื้อเฟื้อเผื่อแผ่กับป้อกับแม่ บ่ค้ำป้อบ่ค้ำแม่ บ่หื้อป้อแม่ได้ตกใจ๋ ก็เป๋นพรหมได้ เป๋นพรหมของลูก เป๋นครูบาอาจ๋ารย์ บ่าเยียะอะหยังอย่างคนธรรมดา ก็เป๋นพรหมของลูกศิษย์ลูกหาได้ ถ้าทำตั๋วต่ำลงเป๋นลูกจ้าง ทำหั้นทำนี่ตี้บ่ดีบ่ดักก็เป๋นพรหมบ่ได้ วันนี้จะอธิบายเรื่องกรุณา กรุณาแปลว่า ความสงสาร คิดจะล่วงช่วยหื้อป๊นทุกข์ เมตต๋ากับกรุณานี่บ่เหมือนกั๋น เมตต๋าความรักใคร่ปรารถนาจะหื้อเป๋นสุข สอง มีความกรุณา คิดจะช่วยหื้อป๊นตุ๊กข์ วิธีใดตี้จะบ่หื้อลูกได้ตุ๊กข์ พยายามจ้วยลูกอย่างนั้น แล้วคนบ่เดี่ยวจะเป๋นพรหมบ่ได้ เพราะว่าไปจ้วยหื้อลูกป๊นตุ๊กข์ในตางตี้ผิด ในตางตี้บ่ถูก อย่างลุกเมื่อเจ๊าเนี่ย จะเยียะอะหยังเสียงดัง กั๋วลูกตื่น กั๋วลูกหลับบ่เต๋ม กั๋วอย่างอี้บ่ใจ้พรหมวิหารตังสี่ ซักผ้าก็ซักหื้อลูก ล้างถ้วยล้างจ๊อนก็บ่หื้อลูกได้เยียะ กั๋วลูกอิด กั๋วลูกทำบ่เป๋น หมู่นี้บ่ใจ้พรหมวิหารตังสี่ พรหมวิหารตังสี่นี้ปรารถนาจะหื้อลูกป๊นตุ๊กข์นั้น ได้แก่ บ่ด่าบ่แจ้ง อู้ม่วนจ๋าหวานใส่ลูก หื้อลูกซักผ้าคนเดียว ล้างถ้วยล้างจ๊อนคนเดียว ไปไหนมาไหนคนเดียว ถ้าเฮาเยียะหื้อหมด อันนี้บ่ใจ้ความสุข บ่ใจ้กรุณา กรุณานี่ต้องสอนลูกตวย ถ้าเป๋นลูกป้อจายก็สอน หื้อฮ่ำหื้อเฮียน หื้อทำก๋านทำงาน ปายหน้าเขาจะฮู้สึกตั๋ว เขาจะได้ทำเป๋น บ่หื้อเยียะหยังสักอย่าง นี่บ่ใจ้กรุณา สงสารเปื้อจะหื้อป๊นจากตุ๊กข์ในอนาคตปู้น ต้องใจ๊เยียะก๋าน อยู่วัดก็ต้องใจ๊หื้อล้างถ้วย อะหยังก็หื้อคนงานเยียะหื้อหมด ละอ่อนมันขี้คร้าน อนาคตปู้นมันเยียะหยังบ่เป๋นละ ใจ๊หื้อกวาดวัด ใจ๊หื้อซักผ้า ซักผ้าครูบาอาจ๋ารย์พ่อง ซักผ้าตั๋วเก่าพ่อง ใจ๊เต๊อะ เปื้อหื้อละอ่อนได้มีความสุขในเบื้องต้น ต่อไปข้างหน้า ละอ่อนมันจ้างมันเป๋นหมด ละอ่อนบ่าเดี่ยวอายุ 10 ป๋ายละ 17 18 ละ เยียะกิ๋นจ้างอย่างเดียว กะต้มไข่ ต๋ำน้ำพริกก็บ่จ้าง ดังไฟก็บ่จ้าง เพราะป้อแม่หื้อกรุณาในตางตี้ผิด บ่ใจ๊หื้อลูกเยียะก๋าน แล้วอนาคตนี่ ถ้าเฮาหมดบุญไปแล้ว ว่าเวตาเตละ บ่ฮู้จะเยียะจะใดละ อันนี้เป๋นกำลากหญ้า สอนละอ่อนหื้อสอนตวย ทำหื้อผ่อตวย เพราะว่าตุ๊ลุงเอาตั๋วรอดมาได้ก็เพราะว่าป้อแม่มีความกรุณา สารใช้หัวหมูก็ได้ ป้อมาสอนเมื่อน้อยๆ สารแซะก็ได้ สารโกยสลากก็ได้ เยียะกิ๋นก็ได้ ทำอาหารก๋านกิ๋น ซักผ้าซักครัวได้หมด เพราะว่าป้อแม่มีความกรุณา ถ้าบ่อย่างอั้นแล้ว จะเอาตั๋วบ่ฮอด เพราะป้อก็บ่สอน แม่ก็บ่สอน หยิบผ้าก็ได้ ปะผ้า หนาบผ้าได้หมด หยิบด้วยมือ บ่ใจ้หยิบจักรอย่างบ่าเดี่ยว เพราะแม่สอนมาแต่อดีต เนี่ยกำบ่าเก่าเปิ้นว่า จะไปหนาบผ้าขำตั๋ว ขำสิ้น ขำตั๋วเองนะ เพราะว่าทำไปทำไปกำเดียว เข็มกับฝ้ายมันไปโด้นใส่เตียวตั๋วเก่า ผ้าสิ้นตั๋วเก่า จ๋ำเป๋นได้เตทำไม เปิ้นบอกว่าเนี่ยกับตั๋วเอาห่างๆ ตั๋วหน่อย สอยบ่าต่อมบ่าแต้มนี่ต้องฮู้หมดอะ ดังไฟนึ่งข้าวเนี่ยจะใดก่อน ละอ่อนบ่าเดี่ยวนี้นึ่งข้าวบ่จ้าง เพราะแม่บ่สอน บ่มีความกรุณากับลูก เมื่อมีความกรุณากับลูกนี่จะต้องสอนกู้อย่างในหอในเฮือน ลาบ่ลาเกี่ยวกับเลือดยางอย่างต่างๆ แม่ก็บ่สอน หื้อครูไปสอน ครูสอนแล้ว ละอ่อนก็ใค่ทดลองละ เนี่ยไปเลย เอาลูกใส่ก๋องพ่อง เอาไปขว้างหั้นขว้างนี่ สารพัดอย่าง มันผิดบ้านผิดเมืองผิดโบราณไป ถ้าอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น มันบ้านเมืองจะสงบร่มเย็นเป๋นสุข บ่าเดี่ยวนี้แม่บ่ได้สอนลูกแม่ญิงอย่างอั้น เกี่ยวกับฮักษาเนื้อฮักษาตั๋วอย่างใดอย่างใด ผ้าเก็บไว้ตี้ไหน คนตี้คนตาง ระหว่างของผัวของเมียเปิ้นบ่อยู่ตวยกั๋น เอาไว้คนตี้คนตาง หมู่นี้เป๋นต้น ดีใจ๋ตี้ป้อออกแม่ออก ปี้ป้าน้าอาลูกหลานเหลนตังหลายฟังตุ๊ลุง เปื้อวันข้างหน้าเฮาจะได้เป๋นป้อคนแม่คน จะไปกั๋วใผมาปรับมาไหม เฮาบ่ได้ฆ่าเขา เฮาสอนเขา หื้อเขาได้แป๊เนื้อแป๊ตั๋ว จ้วยเนื้อจ้วยตั๋วได้ มีรายนึ่งมาอู้ตุ๊ลุงว่า ไปปะใส่คนฮู้เหมือนกั๋นนะ มาถามว่า คุณไปตี้ไหน เออ มาส่งลูกขึ้นรถไปโฮงเฮียน และคนคนนั้นเปิ้นบอกว่า โอ้ จะไปเนี่ยอย่างอี้ได้อย่างใด มาส่งเตื้อสองเตื้อก็ปอแล้วกะ มาส่งตึงวันตึงวัน เขาได้ใจ๋ เขาจ้วยตั๋วเองบ่ได้ คนลูกบ่ใจ้แมวลูก มาเตื้อเดียวสองเตื้อเต้านั้นนะ เขาตึงฮู้คนเดียวเขา อันนี้มาส่งจ๋นปออายุปอเป๋นบ่าวแล้วก็ยังมาส่งลูกส่งเต้า ละอ่อนบ่ลอกสักเตื้อ บ่ฮู้ตี้ขึ้น บ่ฮู้ตี้ลง บ่ฮู้ตี้ต่ำตี้สูง คนตี้ก้าวหน้าต้องมีคนใจ๊ ตุ๊ลุงจะได้นำเอากำบ่าเก่ามาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ แต่ว่าได้เอากำตี้ว่า ต๋ามีหน้าผ่อหน้าบ่หัน คือบ่ฮู้ความชั่วของตั๋วเอง ไปฮู้กับความชั่วของคนอื่น ทุกคนปรารถนาจะหื้อสันติภาพเกิดขึ้น คืออยู่ตี้ไหนก็ม่วน ไปตี้ไหนก็ม่วน หื้อมีความสงบร่มเย็นเป๋นสุขเกิดขึ้นกับบ้านกับเมือง ก็หื้อเว้นกำอันนี้เหียว่า ว่าต๋ามีหน้าก็หน้าบ่หัน บ่หันหน้าตั๋วเก่าไปหันหน้าคนอื่น บังหน้าตั๋วเก่าไปเนี่ย เพราะฉะนั้นหื้อหันหน้าตั๋วเก่าพ่อง กึ๊ดไปหาตั๋วเก่าพ่อง แล้วสันติภาพจะเกิดขึ้นกับโลก วันนี้จะได้นำเอากำตี้ว่า อย่าไปกัดต๊องต๋างแม่มาน คนโบราณเปิ้นว่าอย่างอี้ อย่าไปกัดต๊องต๋างแม่มาน หันแม่มานต๊องแม่มานลูก เอ้ย เปิ้นได้กัดต๋างแต่งแตนจะ ถ้าอย่ามาม่วนทั้งป้อทั้งแม่ อันนี้ก็บ่ดี เปิ้นว่าบ่ดีกัดต๊องต๋างแม่มาน เปิ้นอยู่ของเปิ้นหั้น มันเป๋นธรรมดาของเปิ้น เปิ้นบ่กัด บ่เดือดหยัง เฮาไปหันแล้วไปกัดบ่ได้ อันนี้ก็กำสอนเหมือนกั๋น สอนว่าเปิ้นเฆี่ยนลูกเปิ้น ไปบืนปากหื้อเปิ้น เปิ้นเขลูกเปิ้นเยียะก๋านไปบืนปากหื้อเปิ้น ว่าคล้ายๆ กับว่าเป๋นลูกเป๋นเต้าอยู่มีความสุข บึดป้อเฆี่ยน บึดแม่เฆี่ยน ความจริงนี่ลูกใผก็ใจ๋มัน ใผก็ฮักลูกใผฮักมัน ตี้มันเปิ้นเฆี่ยนนี่ก็ละอ่อนมันผิด มันบ่ดี มันบ่เข็ดบ่หลาบ แล้วกำเอากำนั้นไปส่อบ้านเหนือบ้านใต้ ไปกัดต๊องต๋างแม่มาน เปิ้นตึงล้ำ เปิ้นตึงเหลือของเปิ้นแล้ว ไม่ไปกัดต๋างเปิ้น ไปกึ๊ดต๋างเปิ้น ผัวเมียเปิ้นผิดกั๋น ไปเล่าเปิ้น เป๋นกูตึงบ่อยู่ กูเป๋นฮาตึงบ่หย่า บ่อยู่บ่า อย่างเนี้ย มันเป๋นเรื่องในครอบครัวของเปิ้น จะไปยุ่งกับเปิ้น เพราะเฮาบ่มีหน้าตี้ ถ้าเฮาเป๋นป้อเขาแม่เขานี่ก็บ่เป๋นหยัง มันสมควรจะอบรมสั่งสอน บางทีเฮาไปบอกหื้อเขา เขาซ้ำมาด่าเฮาก็มี ก็มันเรื่องภายในของครอบครัว ไปเกี่ยวข้องกับหยัง อันนี้ก็คือกัดต๊องต๋างแม่มาน มีละอ่อนคนนึ่งเป๋นแม่ญิง ไปเฮียนพยาบาล เกี่ยวกับจ้วยเหลือคนประสบอุบัติเหตุเนี่ย พออบรมมาแล้ว ติ้วกระเป๋ายามาตวย ไปหันใส่ป้อจายคนนึ่ง ก้มอยู่ข้างตางนั้น ก็นึกว่าป้อจายคนนั้นเป๋นลม ดึงเปิ้นขึ้น อ้ายนั้นก็บ่ว่าหยัง ป่อยมันดึงอะ ดึงเปิ้นขึ้นแล้วเอายาดมแวดหูดัง เจ็ดหูดังเปิ้น แล้วถามว่า อ้ายเป๋นหยังพ่อง มาแควนมาละ โอ้ อ้ายคนนั้นก็ว่า ผมบ่เป๋นหยัง ก็หันอ้ายอวกอวบปุ๊บนี่ลง โอ้ ผมอวบไปแป๋งต้อประปาหย่า เนี่ย กัดต๊องต๋างแม่มาน เปิ้นอวบขี้ดินนั่น เปิ้นแก้ไขต้อประปา น้ำมันบ่เดิน หมอแม่ญิงก็บ่ฮู้เรื่อง นึกว่าป้อจายเป๋นลม คดเปิ้นมานั่ง เอายาดมเข้าใส่ เนี่ย มันน่าอายเปิ้น ไปกัดต๊องต๋างแม่มาน บางทีมันก็บ่ถูกตี้ถูกตาง เฮาบ่ว่าหยังกั๋นเนาะ ของใผของมันเต๊อะ ถ้าเฮามีหน้าตี้เฮาก็ต้องว่า ถ้าบ่มีหน้าตี้ก็บ่ว่ากั๋นนะ บางคน คนเปิ้นโทรศัพท์มา อะโหล กะลิ่งกะลิ่ง กัดต๊องต๋างแม่มานเนี่ยว่านะ เปิ้นเปิดหูฟังเปิ้นว่าด้วยก้น ใผอะ โทรมา โทรมาหยังอะ เฮ้ อันเนี้ยมันเสียมารยาท เปิ้นจะโทรมาของเปิ้น บ่ใจ้เรื่องของตั๋วตี้ไปแทรกไปแซง แล้วคนตี้ถูกถามก็บ่ใจ้ชอบละ เปิ้นโทรมือถือของเปิ้น เปิ้นอู้ของเปิ้น ไปซ้ำไปเติมไปถามใผโทรมาหยัง ลองผ่อเต๊อะ คนใดถูกถามคนนั้นก็บ่สบายใจ๋ คนถามเนี่ยไปกัดต๊องต๋างแม่มานไปหยัง เปิ้นเยียะอะหยังของเปิ้น ถูกของเปิ้น เฮาบ่มีหน้าตี้จะไปคุยของเปิ้น จะไปแนะนำตักเตื๋อนเปิ้น เปิ้นบ่ชอบ เสียมารยาท อันนี้ฮ้องว่ากัดต๊องต๋างแม่มาน สัพเพสัตตา อเวราโหตุ สัตว์ทั้งหลาย จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรซึ่งกันและกันเลย พุทธาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง